살아계신 아버지 하나님 하나님께서 사랑하셔서 이 땅의 영유아라는 새 생명들을 허락해 주시니 감사를 드립니다. 이 아이들에게 은혜를 베풀어 주시고 양육하는 우리 부모들 위에도 하나님의 크신 은혜로 덮어 주옵소서 이 아이들이 꿈에서라도 하나님 만나게 해주시고 밤마다 평안한 밤 되게 하옵소서 이 아이들의 다리가 이민족을 위해 일하게 해주시고 이 아이들의 손이 기도하는 손 좋은 일 하는 손이 되게 하여 주옵소서 이 아이의 입이 축복의 말을 하는 입술이 되게 해주시고 용기를 주고 위로를 주는 입술이 되게 하여 주옵소서 아버지 하나님 이 아이들의 머리에 지혜를 주옵소서 그래서 이 세상을 헤쳐나가게 해주시고 하나님께 쓰임받는 두뇌로 만들어주셔서 삶의 마지막 순간까지 쓰임받는 믿음의 사람들로 그 영향력을 허락하여 주옵소서 예수님의 이름으로 기도드리옵나이다 아멘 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 아멘